గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. మనకైతే ఈ పీసీబీ రిపేర్స్ అనేది ఎవరైనా వాషింగ్ మిషన్, రెఫ్రిజిరేటర్, ఏసీ ఇలా ట్రైనింగ్స్ అయితే తీసుకున్న వాళ్ళు మీ బోర్డులు మీరు ఓన్గా చేసుకోవడానికి అయితే మీరు పీసీబీ ట్రైనింగ్ అనేది కంపల్సరీ చేసుకోండి ఫ్రెండ్స్. ఎందుకంటే పీసీబీ బోర్డులు మనం తీసుకెళ్ళి ఆ టెక్నీషియన్స్ కంటే మనం ఎవరైతే పీసీబీ టెక్నీషియన్స్ ఉంటారో వాళ్ళకి ఇచ్చి వాళ్ళు అది అవ్వదు ఇది అవ్వదు అని చెప్పి లేకపోతే కొన్ని బోర్డులు చేయలేకపోవడం ఇలాంటివన్నీ జరుగుతున్నాయి. అదిగాక మనకి టైం వేస్ట్ కూడా అవ్వకుండా ఉంటుంది అనమాట. మనం ఈ పీసీబీ బేసిక్ అనేది నేర్చుకుని ఎవరైనా నేర్చుకోవచ్చు ఫ్రెండ్స్. అంటే మనకి టెక్నికల్గాను అలాగే మనకి లూప్ లైన్ సిస్టంలో కూడా మనం అయితే నేర్చుకోవచ్చు అనమాట. ఈ వాషింగ్ మిషన్, రెఫ్రిజిరేటర్